তবু যদি তুমি আসতে চাও, খোলা আছে আমার দুহাত। যেন এখানে নেই কোনো হিসেব, শুধু আছে নীল আকাশ। আছে লাগাম ছেঁড়া স্বপ্ন বুকের ভেতর, আছে বেপরোয়া বোতামবিহীন শার্ট, আছে হারিয়ে যাওয়ার নেশা নাকে মুখে, ভুলে গিয়ে রোজকার দোকান বাজার হাট। আছে রাস্তা একটা চলার, আছে অনেক কথা বলার, আছে পকেট কিন্তু পকেট তরের মাঠ। তবু যদি তুমি আসতে চাও, খোলা আছে আমার দুহাত। যেন এখানে নেই কোনো হিসেব, শুধু আছে নীল আকাশ। ভালো যদি তুমি আসতে চাও, নিজেকে আজ নিজের মতো ফেলে রেখে দিয়ে পিছু টান, চলে এসো চলে এসো। ভবিষ্যতের ভাবনা নেই, কোনো সম্পর্কের দাবি দাওয়া, শুধু সুখ দুঃখের শরীক হতে পারি। নেই অন্য কোনো চাওয়া পাওয়া, শুধু রাস্তা আছে চলার, আছে সত্যি কথা বলার, আছে পকেট কিন্তু পকেট করের মাঠ। তবু যদি তুমি আসতে চাও, খোলা আছে আমার দুহাত। যেন এখানে নেই কোনো হিসেব, শুধু আছে নীল আকাশ। ভালো যদি তুমি আসতে চাও, নিজেকে আজ নিজের মতো ফেলে রেখে দিয়ে পিছু টান, চলে এসো চলে এসো। তবু যদি তুমি আসতে চাও, খোলা আছে আমার দুহাত। যেন এখানে নেই কোনো হিসেব, শুধু আছে নীল আকাশ। ভালো যদি তুমি আসতে চাও, নিজেকে আজ নিজের মতো ফেলে রেখে দিয়ে পিছু টান, চলে এসো চলে এসো। तुझसे किया है दिल ने बयां,
किया निगाहों को जुबान, वादा वफा का किया, तुझसे लिया है खुद को मिला, लिया दुआओं का सिला, जीने का सपना लिया, दिल के मकान में तू मेहमान रहा, आंखों की जुबान करे है बयान, कहा अनकहा। कहते हैं खुदा ने इस जहां में सभी के लिए किसी ना किसी को है बनाया, हर किसी के लिए तेरा मिलना है उस रब का इशारा, मानो मुझको बनाया तेरे जैसे ही किसी के लिए। कुछ तो है तुझसे राबता, कुछ तो है तुझसे राबता, कैसे हम जाने हमें क्या पता, कुछ तो है तुझसे राबता। तू हम सफर है फिर क्या फिक्र है, जीने की वजह यही है मरना इसी के लिए। कहते हैं खुदा ने इस जहां में सभी के लिए किसी ना किसी को है बनाया, हर किसी के लिए। मेहरबानी चाहते चाहते मुझ पे कर गया, गुजरता सा लम्हा एक दामन भर गया। আমাদের কয়েকটা খুব সুন্দর মুহূর্ত গেছে, কয়েকটা কেন অনেকগুলো খুব সুন্দর মুহূর্ত গেছে লাস্ট 10 বছরে। সব থেকে প্রথম যেটা মনে পড়ে ওকে প্রপোজ করার ইনসিডেন্টটা, যেখানে মানে একদিকে মানে আমি নার্ভাস হয়ে ঘেমে ভূত হচ্ছিলাম, আর ঠিক রাস্তার ওপারে দেখছিলাম যে লাইন দিয়ে আমার বন্ধুগুলো দাঁড়িয়ে আছে, আসছে, খিল্লি ওড়াচ্ছে। দুদিন পরে যখন হ্যাঁ বলে দিল, তখন মানে তাদের এক্সাইটমেন্ট ধরে রাখা যায় না, আমারটা তো বাদই দিলাম। একটা টাইমে মনে আছে স্কুলের একদম শেষে ফেয়ারওয়েল পার্টিতে, তখন গান টান করতাম স্কুলের ব্যান্ডে। তো লাস্ট যেটা স্কুলে করেছি, উইচ আই এম কোয়াইট প্রাউড অফ, ওয়াজ সারা স্কুলের সামনে ওকে একটা গান ডেডিকেট করেছিলাম। সব বন্ধুরা অবভিয়াসলি জানতো। তো আমার একটা পয়েন্টে মনে হয়েছে স্টেজে যখন আমি গান গাইছি আর ওর দিকে তাকাচ্ছি, তখন আমার সাথে সাথে ওর চারিদিকে সব কটা বন্ধু ওর দিকে তাকিয়ে আছে, অ্যান্ড ওর মুখটা তখন দেখার মতো ছিল, অ্যান্ড দ্যাট ওয়াজ ভেরি স্পেশাল। সো স্কুল থেকে যদি একটা মেমোরি নিয়ে গেছি আমি বলতে হয়, দ্যাট ওয়াজ ইট। লং ডিস্টেন্সে থেকেছি 2 বছর, টাফ মোমেন্টস গেছে, খুশি মোমেন্টসগুলো গেছে, কারণ 4 মাস বাইরে থেকে তারপরে বাড়ি ফিরে এতদিন পর দেখা, সেই মুহূর্তটা, সেই মানে ওর চোখে দেখা, ত্রিহিতার চোখে দেখা যে আনন্দটা, দ্যাট ওয়াজ অসম। যখন ডিসাইড করলাম যে হ্যাঁ ইটস টাইম নাও যে বিয়ে করব, তখন বুঝে গেছি যে একটা পয়েন্টে হ্যাঁ 2 বাড়িতে কথা বলবে। হঠাৎ একদিন সকালবেলা ঘুম থেকে উঠলাম 4th ডিসেম্বর, হঠাৎ ঘুম থেকে উঠে মনে হলো যে আংটিটা কিনে ফেলি। জাস্ট গিয়ে আংটিটা কিনলাম, আংটি পছন্দ করলাম, গিয়ে কিনে ফেললাম, নিয়ে 9th ডিসেম্বর প্রপোজ করলাম। সো মাঝখানে 4টে দিন জাস্ট প্ল্যান করে গেলাম কিরমভাবে করব, কোন হাঁটু গেড়ে প্রপোজটা করব, কোন জায়গাটায় করব। প্রিন্সেপ ঘাটে প্রপোজ করবো ভেবে নিয়েছিলাম, কিন্তু কোন পিলারটার মাঝখানে দাঁড়াবো, আশেপাশে লোকজন কি করবে। মানে ফিল্মে দেখে থাকি যে প্রপোজ করলো লোকজন হাততালি দিচ্ছে, সেসব কি হবে? হয়নি। সো একটা ভিডিও আছে আমাদের, সেখানে ফটো বম্ব করে যাচ্ছে তাই কেস করেছে। বাট যাই হোক, মানে প্রপোজ করার সময়ও
সেই বন্ধুরাই এসে ভিডিওটা তুললো, বন্ধুরা ইনফ্যাক্ট ওর বোন ছিল, শ্রীতার বোন ছিল, আরেক বন্ধু ছিল, তো ওরা এসে ভিডিওটাও করে দিল। ওখানেও একজন এসে ফটো বম্ব করলো, কিন্তু সব কিছুর মাঝখানে যেন মানে আমার চোখে যেন অন্য কিছু পড়ছিল না। জাস্ট প্রপোজ করার সময় সামনেও ছিল, অ্যান্ড দ্যাট ওয়াজ ইট। पलक ढाप तो है लूं, ना मैं देखूं और को, ना तो है देखन दूं। नैना मिला के हाय नैना,
কিছু আবদারের জানি নেই মানে তোর সঙ্গে আজ আমাকে নে এগিয়ে দে দু এক পা হাঁটতে চাই কয়েক পা তোর সাথে এগিয়ে দে দু এক পা এগিয়ে দে হাঁটতে চাই কয়েক পা তোর সাথে I know him since a decade. First দেখা আমাদের 2008-এ। তার আগে থেকে I used to know him. খুব ক্লিশে শোনাবে বাট I didn't used to like him at all. তার একটাই কারণ ছিল বিকজ he belonged to a different school. ও 11-এ ফার্স্ট আমাদের স্কুলে আসে। The first day they did get their uniform. তাই জন্য ওদের আগের স্কুলের ইউনিফর্ম পরে আমাদের স্কুলে আসা অ্যান্ড অবভিয়াসলি ওদের একটা গ্রুপ ছিল অ্যান্ড দে ওয়ার সিটিং উইথ দ্য ইউনিফর্ম দে ইউজ টু ওয়্যার ইন দ্য প্রিভিয়াস স্কুল সো দ্যাট সাম অফ আস অ্যাবসলিউটলি ডিডন্ট লাইক কে এরকম আমাদের স্কুলে এসে আবার অন্য স্কুলের ইউনিফর্ম পরে কেন এসছে সো হেট্রেড থাকাটা একদম ভুল কথা বাট একটা ডিসলাইক ছিল খুব স্টুপিড রিজনে বাট অফকোর্স ছিল দেন he became friends with my best friend ওরা দুজনেই স্কুলের কালচারাল কমিটিতে একসাথে ছিল প্রচুর পারফরমেন্স অ্যান্ড অল করতো সো আই ইউজ টু নো কে আমার বেস্ট ফ্রেন্ডের একটা ফ্রেন্ড আছে যে অন্য স্কুল থেকে এসছে তার নাম অনিন্দ দ্যাটস অল দেন একটা সার্কামস্টেন্সে একবার আমাদের ওভার দ্য ফোন খুব একটা কোইন্সিডেন্টেই কথা হয়েছিল দ্যাট টাইম আই ডিডন্ট নো কি দিস ইজ দ্য অনিন্দ যে আমার স্কুলে পড়ে আমি তার সাথেই কথা বলছি আফটার আ কনভারসেশন আই রিয়েলাইজ কি হ্যাঁ দিস ইজ দ্য সেম পার্সন বাস দ্যাট ওয়াজ অনলি ওয়ান ডে উই হ্যাভ স্পোকেন অ্যাট দ্যাট পয়েন্ট অফ টাইম তারপরে এক মাস কোনো কথাবার্তা কিছুই ছিল না ওয়ান ফাইন ডে হি কল্ড মি আপ and said কি কিরে কেমন আছিস সো আই টোল্ড কি হ্যাঁ মানে ভালো বাট হঠাৎ এতদিন পরে তো হি সেড কি বাবা ফোনে টাকা ভরার পয়সা ছিল না সো আই ওয়াজ নট হ্যাভিং ব্যালেন্স ইটস লাইক ওকে ফাইন দেন ধীরে ধীরে উইথ টাইম উই বিকেম ফ্রেন্ডস অ্যান্ড 4th July 2008 আমাদের ইংলিশ ল্যাঙ্গুয়েজ টেস্ট ছিল আই রিমেম্বার তো টেস্টটা দেওয়ার পরে আমরা লাস্ট ডে অফ টেস্ট ছিল তাই আমরা সবাই নর্মালি স্কুলের পরে আড্ডা মারছিলাম বেসিক্যালি আমাদের স্কুলের পার্টিকুলার যেহেতু উই ইউজ টু বিলং টু আ কনভেন্ট স্কুল আমাদের চার্চ ছিল ভেতরে সো চার্চের যে এক্সাক্ট গেটটা ছিল ওটাকে আমরা চার্চ গেট বলতাম ওখানেই আড্ডাটা হতো সো ওয়ান অফ হিজ ফ্রেন্ড কেম অ্যান্ড সেড কে তোকে অনিন্দ চার্চ গেটে ডাকছে সো স্কুলে খুব একটা ওর সাথে বেশি কথা হতো বা ইন্টারাকশন হতো সেরকম নয় হ্যাঁ পরে অনেক সময় আফটার স্কুল কোনো নর্মালি দেখা হলো কথা হলো বাট মোস্ট অফ দ্য টাইম ওভার দ্য ফোন বা মেসেজেই কথা হতো সো অল অফ আ সাডেন হি ইজ কলিং মি ফর সামথিং ইট ওয়াজ বিট উইয়ার্ড সো আই ওয়েন্ট হি প্রপোজড মি সিইং দ্যাট I think I'm in love with you. He wasn't sure. So I was taken aback. I mean, হঠাৎ করে কি হলো? Like, okay, I wasn't ready for it, and I instantly said a no. Okay, no, this won't work. You're a very good friend, but this is something very weird. So then he said, okay, but can I just give you a call after you go back home? I said, okay, fine, you can. দেন ও ফোন করে হি সেড কি জানি না তোর কেন মনে হচ্ছে বা হয়তো জানি বা হোয়াট এভার বাট আই থিঙ্ক ইউ ক্যান গিভ মি আ চান্স অ্যান্ড ইউ ক্যান সি সো আই টোল্ড কি আমি রিয়েলি নট প্রিপেয়ার্ড ফর অল দিস সো হি ওয়াজ ইনসিস্টিং ফর আ চান্স অ্যান্ড আই সেড কি ঠিক আছে চলো ওকে ফাইন আইল সি আইল থিঙ্ক অফ ইট অ্যান্ড আইল লেট ইউ নো ডে আফটার আমি স্কুলে যাই সারা স্কুল অ্যাজ ইফ was waiting for me. Okay, even they will insist कि yeah, Onind is a very good guy. Please, Tishun, you can give him a chance. He's very good. He's very nice. He's this. He's that. The Vishal hai. Ultimately,
After 2 to 3 days, I told him yes, but I clearly said that I don't love you. It's just a mere liking as a friend, but as you wanted a chance and everybody is insisting, I think fine, we can give it a chance, but if you can't convert my likeness into love, it's your loss because I don't really have any that kind of feeling. So he said, okay, fine, it's all on me. And I guess rest is history. For past 10 years we are together. We have seen a lot of things together. It's not only ki happy things, অনেক ups and downs ছিল। জেনারেলি অনেকেই বলে যে লং ডিস্টেন্স রিলেশনশিপ কোনো দিন থাকে না। ইভেন ওটাতে আসার আগেও আমি বলবো যে যেহেতু উই স্টার্টেড দিস রিলেশনশিপ ইন স্কুল, সো তারপরেও আমরা অনেক শুনেছিলাম যে স্কুলের রিলেশনশিপ থাকবে না। তো যাই হোক, স্কুল গেল, কলেজ হলো, কলেজে বলেছিল যে হ্যাঁ ঠিক আছে, কলেজটা তো এখন ঘুরছিস ফিরছিস কেটে যাবে। কলেজের পরে দেখ কী হয়, কলেজটাও গেল। আফটার দ্যাট ওর মাস্টার্স করতে ও বাইরে হায়দ্রাবাদে যায়। তখন পিপল সেড কি না, লং ডিস্টেন্স রিলেশনশিপ কোনো দিন থাকে না, কোনো দিন থাকবে না। ঠিক আছে, লেটস সি কী হয়। সেটাও উই হ্যাভ কাম অ্যাক্রস। তারপরে ও ফিরে আসার পরে উই জয়েন্ড আওয়ার রেসপেক্টেড জবস। সেখানেও ঠিক এক্স্যাক্টলি তখন অনেকে বলেনি যে থাকবে না, বাট হ্যাঁ, ডিউ টু আওয়ার জবস অ্যান্ড আওয়ার ডিফারেন্ট ওয়ার্ক টাইমিং দেখা হতো, যেরকম আগে সেরকম হতো না অবভিয়াসলি, বাট ফোন কলস অ্যান্ড অল উই ওয়ার লাইক ফাইন। অ্যান্ড টুডে উই আর ম্যারিড অফকোর্স। তো অনেকেই বলে শুনেছি যে ঠিক আছে, আজকালকার লাভ স্টোরিজ আর লাইক হ্যাঁ ঠিক আছে কিছুদিন ঘুরলাম ফিরলাম, ব্যাস দি এন্ড। সো ইটস নট রিয়েলি ডিফিকাল্ট টু বি ইন লাভ ইফ ইউ আর অ্যাকচুয়ালি ইন লাভ।
ऐसा देखा नहीं खूबसूरत कोई, जिस्म जैसे अजंता की मूरत कोई, जिस्म जैसे निगाहों पे जादू कोई, जिस्म नगमा कोई, जिस्म खुशबू कोई, जिस्म जैसे महकती हुई चांदनी, जिस्म जैसे मचलती हुई रागनी, जिस्म जैसे के खिलता हुआ एक चमन, जिस्म जैसे के सूरज की पहली किरण, जिस्म तरशा हुआ दिलकशो दिल नशी, संदली संदली मरमरी मरमरी। उसने जाना कि तारीफ मुमकिन नहीं, उसने जाना कि तारीफ मुमकिन नहीं। आफरी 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 आफरी, तू भी देखे अगर तो कहे हम नशी। आफरी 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 आफरी, उसने जाना कि तारीफ मुमकिन नहीं, उसने जाना कि तारीफ मुमकिन नहीं। जाने कैसे बांधी तूने अखियों के डोर, मन मेरा खिंचा चलाया तेरी ओर। मेरे चेहरे की सुबह जुल्फों की शाम, मेरा सब कुछ है पिया अब से तेरे नाम। नजरों ने तेरी छुआ तो है ये जादू हुआ, होने लगी हूँ मैं हंसी। एक फूल की तरह शादाब है, चेहरा उसका है या कोई माताब है। चेहरा जैसे गजल, चेहरा जाने गजल, चेहरा जैसे कली, चेहरा जैसे कमल, चेहरा जैसे तस्वीर भी तस्वीर भी, चेहरा एक ख्वाब भी, चेहरा ताबीर भी, चेहरा कोई अलिफ लैल भी दास्तां, चेहरा एक पल यकी, चेहरा एक पल। नज़्म सा मेरे होठों पे ठहर जा, मैं ख्वाब ख्वाब सा तेरी आँखों में जागू रे। तू इश्क इश्क सा मेरे रूह में आके बस जा, जिस ओर तेरी शहनाई उस ओर मैं भागू रे। थाम ले पिया
अब से तू आरज़ू, तू ही है इरादा, मेरा नाम ले पिया, मैं तेरी रुबाई, तेरे ही तो पीछे पीछे बरसात आई, बरसात आई। तू इत्र इत्र सा मेरे सांसों में बिखर जा, मैं फकीर तेरे कुर्बत का, तुझसे तू मांगू रे। तू इश्क इश्क सा मेरे रूह में आके बस जा, जिस ओर तेरी शहनाई उस ओर में भागू रे। तू नज्म नज्म सा मेरे होठों पे ठहर जा, मैं ख्वाब ख्वाब सा तेरी आँखों में जागू रे। मेरे दिल के लिफाफे में तेरा खत है जानिया, तेरा खत है जानिया, ना चीज ने कैसे पाली किस्मत ये जानिया वे। मेरे दिल के लिफाफे में तेरा खत है जानिया, तेरा खत है जानिया, ना चीज ने कैसे पाली जन्नत ये जानिया वे। तू नज्म नज्म सा मेरे होठों पे ठहर जा, मैं ख्वाब ख्वाब सा तेरी आँखों में जागू रे। तू इश्क इश्क सा मेरे रूह में आके बस जा, जिस ओर तेरी शहनाई उस ओर में भागू रे।
लाडाची लाडाची ग आवडहिला चंद्राची चंद्राची ग नवराई माझी नवसाची नवसाची ग अप्सरा जशी इंद्राची इंद्राची ग और आई चली शर्माती घबराती वो पिया के घर इठलाती बल खाती वो सुरमई नैना छलकाती छलकाती वो पिया के घर भरमाती सकुचाती वो चुनर में इसकी सितारे सारे चमकीले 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 कंगन में इसके बहारे बाजे हरियाले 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 नवराई माझी लाडाची लाडाची ग आवडहिला चंद्राची चंद्राची ग नवराई माझी नवसाची नवसाची ग अप्सरा जशी इंद्राची इंद्राची ग ग ग ग ग सुनियो जी इसको रखियो जतन से बड़ी नाजुक है नाजुक कलिए अनमोल कलिए अनमोल आओ जी आओ ठुमका लगाओ जरा बहको जी बहको जी बहको खुशियों के बाजे ढोल खुशियों के बाजे ढोल आंखों में इसके इशारे बड़े नखरीले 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 सपनों के लाखों नजारे सारे रंगीले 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 बड़ाई चली शर्माती घबराती वो पिया के घर इठलाती बल खाती वो सुरमई नैना छलकाती छलकाती वो पिया के घर भरमाती सकुचाती वो रंगी परोड़ आवी खुशियों संगे लावी हर घाए हयू हाय हाय रंगी परोड़ आवी खुशियों संगे लावी हर घाए हयू हाय हाय आशानी किरणों बिखराए उमंग भी छलकाए मन हड़वे थी गुनगुनाए हाय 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 हे शुभारंभ हो शुभारंभ मंगल बेला आई सपनों की डहरी पे दिल की बाजी रे शहनाई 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 हे शुभारंभ हो शुभारंभ मंगल बेला आई सपनों की डहरी पे दिल की बाजी रे शहनाई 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 ख्वाबों के बीच कच्ची जमीन पे हमको बोना है
आशा के मोती सांसों की माला हमें पिरोना है, अपना बोझ मिल के साथ ही हमको ढोना है। शहनाई शहनाई शहनाई, रास रचिलो साज सजिलो शुभ घड़ी छे आवी, आछा आछा टमटमाता शमणाओ छे लावी, ओ लावी, ओ लावी। रंगी परोड़ आवी, खुशियों संगे लावी, हर खाए हयू हाय हाय। रंगी परोड़ आवी, खुशियों संगे लावी, हर खाए हयू हाय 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 हाय। हाँ मजा है जिंदगी, नशा है जिंदगी, धीरे धीरे चढ़ेगी। हाँ दुआ दे जिंदगी, बता दे जिंदगी, बात अपनी बनेगी। हाँ ख्वाबों के बीज कच्ची जमीन पे हमको बोना है, आशा के मोती सांसों की माला हमें पिरोना है, अपना बोझ मिल के साथ ही हमको ढोना है। शहनाई शहनाई शहनाई। रंग लो मरना। ए भाई भाई, हे शुभारंभ हो शुभारंभ, मंगल बेला आई, सपनों की डहरी पे दिल की बाजी रे शहनाई शहनाई। रचिलो साज सजिलो शुभ घड़ी छे आवी, आछा आछा टमटमाता शमणाओ छे लावी, ओ लावी। ए भाला।
मैं तो तेरे नाल ही रहना जी, हर गम संग तेरे सहना जी। मैं तो तेरे नाल ही रहना जी, हर गम संग तेरे सहना जी। जो जग से कहा ना जाए वो मुझको बस तुझसे कहना जी। सोना सोना इतना भी कैसे तू सोना, सोना सोना इतना भी कैसे तू सोना। तेरे इश्क में जोगी होना मैनू जोगी होना। सोना सोना इतना भी कैसे तू सोना। तेरे इश्क में जोगी होना मैनू जोगी होना। मैनू जोगी होना, मैनू जोगी होना, मैनू जोगी होना। हो इश्क का रंग सफेद पिया, ना छल ना कपट ना भेद पिया। सौ रंग मिले तू एक वर्गा, फिर आतिश होया रेत पिया, रेत पिया। जिस जंग में तेरा हो रुतबा, उस जंग कमा तो जुनैद पिया, जुनैद पिया। सोना सोना इतना भी कैसे तू सोना। तेरे इश्क में जोगी होना मैनू जोगी होना। मैं लाख संभल के जानी, तू नदियाँ और मैं पानी, एक तुझ में ही बहने का रास्ता। 100 बार समझ के मानी मेरा किस्सा तेरी कहानी। जो जुड़ जाए तो मुकम्मल वास्ता है। फिर से मुझे एक दफा है बस तुझे देखना। सोना सोना इतना भी कैसे तू सोना। तेरे इश्क में जोगी होना मैनू जोगी होना। मैनू जोगी होना, मैनू जोगी होना, मैनू जोगी होना, मैनू जोगी होना। हो मैं तो तेरे नाल ही रहना जी, हर गम संग तेरे सहना जी। जो जग से कहा ना जाए वो मुझको बस तुझसे कहना जी। जो जग से कहा ना जाए बस तुझसे कहना जी।
तुझ संग बैर लगाया ऐसा, तुझ संग बैर लगाया ऐसा, रहा ना मैं फिर अपने जैसा, हो रहा ना मैं फिर अपने जैसा। मेरा नाम इश्क, तेरा नाम इश्क, मेरा नाम इश्क, तेरा नाम इश्क, मेरा नाम इश्क, तेरा नाम इश्क, मेरा नाम तेरा नाम, मेरा नाम इश्क। ये लाल इश्क, ये मलाल इश्क, ये ऐब इश्क, ये मैर इश्क, ये लाल इश्क, ये मलाल इश्क, ये ऐब इश्क, ये मैर इश्क। अपना नाम बदल दूं या तेरा नाम छुपा लूं, या छोड़ के सारी आग मैं बैराग उठा लूं। बस एक रहे मेरा काम इश्क, मेरा काम इश्क, मेरा काम इश्क, मेरा नाम इश्क, तेरा नाम इश्क, मेरा नाम तेरा नाम, मेरा नाम इश्क। ये लाल इश्क, ये मलाल इश्क, ये ऐब इश्क, ये मैर इश्क, ये लाल इश्क, ये मलाल इश्क, ये ऐब इश्क।
आज से तेरी सारी गलियां मेरी हो गई, आज से मेरा घर तेरा हो गया। आज से तेरी सारी गलियां मेरी हो गई, आज से मेरा घर तेरा हो गया। आज से मेरी सारी खुशियां तेरी हो गई, आज से तेरा गम मेरा हो गया। ओ तेरे कांधे का जो दिल है, ओ तेरे सीने में जो दिल है, ओ तेरी बिजली का जो बिल है, आज से मेरा हो गया। ओ मेरे ख्वाबों का अंबर, ओ मेरी खुशियों का समंदर, ओ मेरे पिन कोड का नंबर, आज से तेरा हो गया। कुड़ियां तू alright, आजा नेड़े I won't bite, लगे तू मैनू sexy, ताही मैं जगा all night, करा मैं नी तू murder, ओ भावें होवे daylight, जगास तेरी body, I fell in love at first sight। कुआरियां तू सोहणियां ते मैं भी कुआरा, चढ़दी जवानी हुण लुट ले नजारा, जे ना मैनू करती नहीं पुछना दोबारा, पकाई नाले मेरे गाने गाई। ना जा ना जा ना जा ना जा ना जा मित्रा तो दूर, अंबरा तो आई तू लगदी है हूर, हथ तेरा नखरा तेरा की कसूर, मैनू ही पसंद तू कर दी जरूर। ना जा ना जा ना जा ना जा ना जा मित्रा तो दूर, अंबरा तो आई तू लगदी है हूर, हथ तेरा नखरा तेरा की कसूर, मैनू ही पसंद तू कर दी जरूर। सोहनी बड़ी लगदी है जद कुड़ती पावें काले रंग दी, थोड़ा जा मेरे नेड़े आ तेरे उत्ते लगदा नजरे सब दी, लक तेरा हिलदा है जिवें पानी दे विच हिलदी सपनी, तू अज मैनू रोकी ना तेरे कोलों हां करा के छड्डनी। कुआरियां तू सोहणियां ते मैं भी कुआरा, चढ़दी जवानी हुण लुट ले नजारा, जे ना मैनू करती नहीं पुछना दोबारा, पकाई नाले मेरे गाने गाई। ना जा ना जा ना जा ना जा ना जा मित्रा तो दूर, अंबरा तो आई तू लगदी है हूर, हथ तेरा नखरा तेरा की कसूर, मैनू ही पसंद तू कर दी जरूर। ना जा ना जा ना जा ना जा ना जा मित्रा तो दूर, अंबरा तो आई तू लगदी है हूर, हथ तेरा नखरा तेरा की कसूर, मैनू ही पसंद तू कर दी जरूर। Girl you look so good, तेरियां निगाहां मैनू मार सुटिया है, walk my way, तेरियां यादां मेरा दिल लुटिया है, when you shake me, तेरे पीछे लग के मैं छड्डते सारे, make me go crazy, you're talking I'm watching, I like how you talk, mesmerized by you, don't want you to stop, baby just stand let me ride it for me, give you the world and won't charge you a fee, take it to Paris, I'll take it in London, past the hotel food that you couldn't touch it, your dreams baby I could just fund it, long as you're with me you live in abundance। कुआरियां तो सोहणियां ते मैं भी कुआरा, चढ़दी जवानी हुण लुट ले नजारा, जे ना मैनू करती नहीं पुछना दोबारा, फिर रोटियां पकाई नाले मेरे गाने गाई। ना जा ना जा ना जा ना जा ना जा मित्रा तो दूर, अंबरा तो आई तू लगदी है हूर, हथ तेरा नखरा तेरा की कसूर, मैनू ही पसंद तू कर दी जरूर। ना जा ना जा ना जा ना जा ना जा मित्रा तो दूर, अंबरा तो आई तू लगदी है
थोड़ा ऑफ बीट है पर कुड़ियां दे नाल बहुत स्वीट है। मुंडा थोड़ा ऑफ बीट है पर कुड़ियां दे नाल बहुत स्वीट है। ढोंगी सा ये बड़ा ढीठ है, वायरल हो गया ये ट्वीट। पर फूल वूल करने में कूल तू बड़ी तेज कटारी है। शगन तेरी की लगन तेरी की हमने कर दी तैयारी है। नचते ने सारे रल मिल के आज हिले डुल के ले सारे के सारे नजारे। नचते ने सारे रल मिल के आज हिले डुल के ले सारे के सारे नजारे। खसमानों का नहीं लालू बड़े करारे, चढ़ चढ़ के चौबारे करम नाल स्वीटू आजा मारे। आलू बड़े करारे करम नाल लालू बड़े करारे, चढ़ चढ़ के चौबारे करम नाल स्वीटू आजा मारे। मुंडे पलेंटी मेरे ਲਈ हो गए सेंटी, ओ तेरे ਲਈ हो गए सेंटी, तेरे ਲਈ हो गए सेंटी। तेरे लिए मैं सेट हूँ इस बात की गारंटी। पर फूल वूल करने में कूल तू बड़ी तेज कटारी है। जहरा बांध के कूद फांद तुझे ले जाना इस बारी है। नचते ने सारे रल मिल के आज हिले डुल के ले सारे के सारे नजारे। नचते ने सारे रल मिल के आज हिले डुल के ले सारे के सारे नजारे। खजमानू खाने हवा के झोंके आज मौसमों से रूठ गए, गुलों की शोखियां जो भंवरे आके लूट गए। बदल रही है आज जिंदगी की चाल जरा, इसी बहाने क्यों न मैं भी दिल का हाल जरा सवार लूं, सवार लूं, सवार लूं, है सवार लूं। हवा के झोंके आज मौसमों से रूठ गए, गुलों की शोखियां जो भंवरे आके लूट गए। बदल रही है आज जिंदगी की चाल जरा, इसी बहाने क्यों न मैं भी दिल का हाल जरा सवार लूं, है सवार लूं, सवार लूं, है सवार लूं।
के झोंके आज मौसमों से रूठ गए, गुलों की शोखियाँ जो भर आके लूट गए। बदल रही है आज जिंदगी की चाल जरा, इसी बहाने क्यों ना मैं भी दिल का हाल जरा। आँखों को तेरी आदत है, तू दिखे ना तो इन्हें शिकायत है। आँखों को तेरी आदत है, तू दिखे ना तो इन्हें शिकायत है। बिन छुए অ্যাকচুয়ালি সৃজিতা আর অনিন্দ মানে আমার দিদি আর ভাইয়ার রিলেশনশিপটা 11, 10 বা 12 ওই সময় থেকে এত বছরের রিলেশনশিপ। তো আমরা যেরকম ওদেরকে বড় হতে দেখেছি সেরকম রিলেশনশিপটাকে আমরা বড় হতে বিল্ড আপ হতে দেখেছি। তো অনেক কাছ থেকে দেখেছি রিলেশনশিপটা, যেটা মেন ওদের রিলেশনশিপের স্পেশাল যে ব্যাপারটা, ওরা দুজনে সেম নয়, দুজনে একদম অপোজিট ক্যারেক্টার। যদি আমি ভাইয়ার ক্যারেক্টার বলি, ভাইয়ার ক্যারেক্টার অনেকটা আমার মতো, আমাদের ওই জন্য বন্ডিংটা খুব ভালো, যে তোর দেঙ্গে ফোর দেঙ্গে এরকম একটা ব্যাপার। ওই জানে কেউ জানে না মুভিটার যেরকম ওই আদিতি ক্যারেক্টারটা, যে গান্ধীজির মানে অ্যাসিডিটি হয়ে যেত, গান্ধীজির অ্যাসিডিটি হয়ে যেত এরকম, আর আমার দিদি হচ্ছে গান্ধীজির চোখে জল এসে যেত, ওরকম একটা ক্যারেক্টার। তো সেই ব্যাপারগুলো ওদের ওই মানে এতটা অপোজিট ক্যারেক্টার, বাট তারপরে ওরা এত বছর একসাথে এভাবে চলছে, মানে আমাদের সবার কাছে একটা কাপল গোল বলতে পারি। বেসিক্যালি ওরা একটা কাপল গোলস, মানে ওদেরকে দেখে আমরা বেশ মানে এরকম একটা ব্যাপারটা ওদের মতন হতে পারি। আর ওরা দুজনেই একটা জিনিসই বলবো, যে দুজনের মেন ব্যাপারটা ওরা দুজনেই প্রচন্ড রেসপন্সিবল। আমি ওদের আজকে যেই মানে এত বছর বাদে যে ওদের এই রিলেশনশিপটা মানে পরিণতি পেয়েছে, আর কি বিয়ে হচ্ছে, হ্যাপি। আর ওদের শুধু ওদের কাছে না, আমাদের কাছে একটা বড় আছে। বাট ওয়াজ যখন ও প্রপোজটা করলো সৃজিতাকে যে আই থিঙ্ক আই এম ইন লাভ উইথ ইউ, সৃজিতা শুনে বললো তুমি, তো পরে অনিন্দা বলেছিল কাকে আর প্রপোজ করবো, তুমি সামনে দাঁড়িয়ে আর কি আমি কি দেয়াল বিয়েকে করবো, চার্চকে করবো। সো ইট গট স্টার্টেড। আই হোপ যে ওদের দুজনের ম্যারেজ লাইফ ভালো করে যাবে এবং ওরা ভালোভাবে থাকুক। They are not hoping it, we are sure. Yeah, we are sure. And ওরা ভালো করে থাকুক এবং হ্যাপিলি তারা ঠিক করে সবকিছু ম্যারেজ লাইফটা কাটায়। দ্যাটস ইট। ছোটবেলা থেকে একটা জিনিসই শুনে আসতাম, ও খুব ভালো মেয়ে, ওর মতো হওয়ার আমরা চেষ্টাই করতে পারবো না। এটাই হচ্ছে মানে আমাদের কাছে মন্ত্র হয়ে গেছিলো শোনার জন্য। আর তারপরে যখন আস্তে আস্তে বড় হতে হতে শুনতে পেলাম অনিন্দার কথা এবং অনিন্দার সঙ্গে ওর রিলেশনের কথা, ও আর অনিন্দা একটা রিলেশনে এসছে, মানে দেন অনিন্দাকে দেখার পর আমরা বুঝতে পারলাম যে সিরিয়াসলি ওরা যদি কাপল হয়, ওদের মতো কাপল আমরা খুব কম দেখতে পাই। ভাইয়া চিত্তার সঙ্গে মনটা খুবই ভালো, আর ওদের সাইজ তার মধ্যে এসেছিল যে আমাদের মানে বিগ ভাইয়ের যে হিস্ট্রি হবে তো সে কীরকম হবে, মানে আমাদের বন্ডিংয়ে না কোনো এফেক্ট হয়, কিন্তু সবার কাছে ওটা একটা মানে ভাইয়া আসা আমরা আরও মানে আর মানে ওই বন্ডিংটা তো ভাঙেইনি, বরঞ্চ ভাইয়া আমাদের জামাইবাবু কম, দাদা অনেক বেশি। আর একদম ঠিক। তো আর ওরা তো মানে সবাই জানে যে কাপল গোলস টাইপের, তো অনেক অনেক ওদের বেস্ট উইশেস। একটা বারান্দায় আমি দাঁড়িয়েছিলাম, ছুঁড়ে ম্যাজিক চোখ তার
তাকিয়ে যেই চলে গেলে শীতে আরাম দেয় সেই রকমই চাদর মেলে ফেলেছি খেলা চলে তোমার কোলে এভাবেই গল্প হয় আমাদের রূপকথায় এভাবেই গল্প হোক আমাদের রূপকথায় বাউন্ডুলে দিন আর দুষ্টুমিরা নিয়ে পৌঁছে দিক আমায় তোমার পুকুর পাড়ে কাটবো সাঁতার দেখবো শাওলা গাছে রাজি হও যদি খেলা চলে তোমার জলে এভাবেই গল্প হোক আমাদের রূপকথায় এভাবেই গল্প হয় আমাদের রূপকথায় কিছুটা ছেলে মানুষই মেনেও তো ভালোবাসি বলে কয়ে কথা দিয়ে যাও দেখো না এনেছি সাথে মধুমাখা দিনে রাতে আমার মনের জোছর